สบายดีพี่ๆ มื้อนี้ก็จะได้เป็นป่นปูแล้ว มีได้ผักแกล้มหลายอย่างเลย ผักแกล้ม หมากแขง ถั่วฝักยาว แล้วก็มะเขือ เอามาใส่ถุงแบบนี้เลยพี่น้องเลย สั่ง มะเขืออ่อนๆ ป่นปูนาพี่น้อง ฤดูกาลนี้ก็สิหากินง่ายอยู่แล้วพี่น้องเอ้ย ปูนา เพราะว่ามันออกตามทุ่งนาเนาะทุกคน โตมันก็ยังบ่ค่อยใหญ่ปานใดนะ เพราะว่าโตยังเป็นบ่าวเป็นสาวนะพี่น้อง เฮามาอยู่กับตำบักหุ่งนี่ โอ้ย ต้องบอกว่าเข้ากันคักคือหยัง เอามาป่นก็แซ่บ สิเอาไปแกงใส่หน่อไม้ก็แซ่บ สิเอาไปอ่อมก็แซ่บพี่น้อง ปูนา ว่าฤดูกาลนี้มันกำลังมัน ปูนา เดือน 11 12 มันเริ่มเฒ่านะพี่น้อง เดี๋ยวก็แซ่บเลย ป่นแซ่บๆ นำกันเด้อพี่น้องเอ้ย อาหารบ้านเฮาสิประมาณนี้นะ แซ่บๆ พี่น้อง บ่าวเป้นี่กินหยังก็มักแท้ๆ พี่น้องเอ้ย มะเขือนี่ เพราะว่ามันเป็นผักชนิดหนึ่งที่ว่าแซ่บพี่น้อง แกว่าบ่าวเป้มักมะเขือ เขือเปาะ มะเขือหยังเนี่ยพี่น้อง แบบมากินก็ กินกับป่นกับลาบกับก้อยกับตำ บ่าวเป้มักมาก ถึงมันสิหน่วยน้อยก็มันแก่แล้วพี่น้องเอ้ย เพราะว่ามะเขือประเภทนี้มันสิใหญ่ส่ำนี้ แก่ กรอบๆ เหลือแต่มะกรูดนี่ อ่ะ พี่น้องเอ้ย อิ่มน้ำบาด มาเบิดน้ำ จบคลิปเท่านี้แหละพี่น้องเอ้ย ก่อนอื่นก็ฝากกดไลค์กดแชร์เด้อ ฝากกดติดตามแหน่ทุกคน กดกระดิ่งนำเพื่อมันเป็นการแจ้งเตือนเนาะ ขอบใจทุกๆ คนเด้อที่มาซัพพอร์ตเป็นกำลังใจบ่าวเป้มเด้อ สบายดี